नाजरीन आप देख रहे हैं क्राइम टाइम न्यूज, मैं हूं आपका दोस्त खैसर खान, ब्यूरो चीफ क्राइम टाइम न्यूज। हर तरह की खबर से जुड़े रहने के लिए हमारे चैनल को लाइक करें, सब्सक्राइब करें और देखते रहिए क्राइम टाइम न्यूज। अब मैं उम्मीद करता हूँ इंजीनियर हमारी पुलिस जो 6 साल से काम करते आ रही है, बहुत लोग मुझसे बोलते हैं क्योंकि मुझे जो भी मालूम होते हैं, जो मेरा जो फोन नंबर है, शायद जब फोन शुरू हुआ जब से आज तक वही नंबर है, 1999 में मैं लिया था, आज तक भी वही नंबर है। हजारों लोगों के पास जहाँ किसी को प्रॉब्लम होता है तो मुझे बताते हैं, क्योंकि नंबर हर एक के पास कॉमन है। ऐसा नहीं है कि मिस्टर बनने के बाद कोई नंबर चेंज करे, तो मुझे जो अच्छा काम करते हैं वो भी बड़ा मीडिया से अप्रिशिएट होता है। लोग बहते हैं यहाँ से नहीं, फॉरेन से, दुबई से, सऊदी से फोन करके बोलते हैं, अरे आपके पुलिस वाले हमारे लोगों को फोन करते इमीडिएट आके रिलीफ दिए। भाई कभी भी, पहले भी कभी भी, अगर सपोर्ट लेना है आपको 100 डायल है आपके पास, मुझे कभी भी फोन करते रहते। कुछ दिन पहले संतोष नगर से फोन आया कि मैं बच्चे को 105 बुखार है, 104 को कर रहा हूँ, अभी एम्बुलेंस दिए। मैं कहा कि आप 100 को फोन कीजिए, आपको विद इन 4 मिनट्स के अंदर पुलिस आपको आगे जो सहायता होंगी। इतना कॉन्फिडेंस हमारी पुलिस का, मेरा मुझे प्राउड है। पुलिस है पब्लिक की खिदमत के लिए, पब्लिक को मारने के लिए नहीं है। मगर कोई एक आदमी, वो भी किसी और, मैं बताना चाहता हूँ कि होमगार्ड जो होम हमारे पास जो पुलिस डिपार्टमेंट है, पुलिस कांस्टेबल को भी 9 मंथ की ट्रेनिंग देते हैं। अभी जैसा पुलिस में 17,000 वैकेंसी फिलअप हुए, उसमें कुछ कांस्टेबल्स है, कुछ SIs है, उनको तकरीबन 9 महीने की पुलिस अकेडमी से ट्रेनिंग दी जा रही है। और साबिका दौर में, कांग्रेस दौर में या पहले के दौर में जो भी पार्टी है, होमगार्ड्स का अपॉइंटमेंट बगैर किसी एग्जामिनेशन के हुआ, बगैर किसी ट्रेनिंग के हुआ। उस वक्त बार बार उनसे कुछ गलती हो रही, तो मैं तमाम इंस्पेक्टर से और ACP से अपील करता हूँ कि आप उन लोगों को बुलाकर ट्रेनिंग दीजिए, उनसे कहिए कि तेलंगाना बन चुका है, तेलंगाना पुलिस है। हमारा इमेज प्यार से, दुनिया में क्या है, जो मोहब्बत से जीता है वही है। अगर इंसान किसी से प्यार से आप ब्रेस पे बात कीजिए, मोहब्बत से बात कीजिए। कई लोग मुझे कहते हैं साहब ACP साहब के पास गए थे, बहुत अच्छा बात करे साहब, शुक्रिया साहब। हालांकि आप बात करते मुझे शुक्रिया अदा करते लोग, क्यों, पुलिस का बिहेवियर जितना अच्छा रहेगा। पुलिस डिपार्टमेंट है पब्लिक की सेवा करने के लिए और पब्लिक को कंट्रोल, लाइन ऑर्डर प्रोवाइड करने के लिए, पब्लिक की हमेशा सेफ्टी सिक्योरिटी के लिए पुलिस डिपार्टमेंट है। इसके अलावा और कोई नहीं उनकी जिम्मेदारी। तो आज बहुत खुशी है मुझे, आज काफ़ी हमारे पुलिस तकरीबन 70 ऑफिसर्स को जो है रिवॉर्ड दिया गया, सर्टिफिकेट दिए गए। मैं फोर्ट सिटी के जितने 17 पुलिस स्टेशनों के तमाम ऑफिसर्स को मुबारकबाद देता हूँ, हमारे पुलिस डिपार्टमेंट के अहदेदारों को भी मुबारकबाद देता हूँ। आपकी जिस तरह से आप उन लोगों से काम ले रहे हैं, जिस तरह से आप हमें ऑर्डर्स दे रहे हैं उसको फॉलो कर रहे हैं। मगर आज आज और एक पेपर में फोटो आई, शायद वो कसम तो आसिफ नगर पुलिस स्टेशन कहता है, एक होमगार्ड का जो है कॉन्स्टेबल वो जाकर घर के अंदर भी मारा या सियासत के अंदर बहुत आया। तो मैं ACP साहब से कहूँगा कि इसके बारे में ज़रूर ऑर्डर देने के बाद भी बार बार गलती करने वालों को ज़रूर सज़ा मिलना चाहिए। तो आज यकीनन जो अच्छा काम करते हैं उनको रिवार्ड भी मिलना चाहिए, सर्टिफिकेट भी मिलना चाहिए। और मैं मीडिया के जरिए आवाम को बताता हूँ, पुलिस के पास एक कॉन्फिडेंशियल रिकॉर्ड रहता है, कोई आदमी गलत काम करता है तो ये छुपता नहीं है, बराबर उसकी सर्विस रिकॉर्ड में लिखा जाता है कि इसने ये गलतियाँ की है। उसको प्रमोशन के लिए बहुत प्रॉब्लम होता है, उसे आगे सर्विस में कभी आला अहदे तक जाने के लिए एक कांस्टेबल आकर इंस्पेक्टर तक आ सकता है, मगर वो गलती करेगा बार बार तो वो कभी भी नहीं आ सकता, जिंदगी भर वो कांस्टेबल ही रहेगा। इसलिए मैं पुलिस डिपार्टमेंट के तमाम लो लेवल हाई लेवल अहदेदारों से यही गुजारिश करता हूँ कि आप कभी भी, हमेशा आप देखिए, अमेरिका के अंदर देखिए, सऊदी में देखिए, कहीं भी किसी पुलिस के हाथ में लाठी नहीं रहती, डिसिप्लिन आ रहा है। क्योंकि हमारे पास एजुकेशन कम होने की वजह से लोग रोज़मर्रा की ज़िंदगी के अंदर काम काज के लिए कुछ डिसिप्लिन की खिलाफ वर्जी करते हैं। मैं आवाम से भी अपील करता हूँ मीडिया के जरिए कि आप हमेशा लाइफ के अंदर डिसिप्लिन मेंटेन कीजिए, पोलाइट बात कीजिए। मैं देखता हूँ अक्सर जो भी लाठी उठाते हैं वो ज़रा सीना तान के बात करते हैं लोग, ज़रा एकदम रिएक्शन उनका अच्छा नहीं होने की वजह से पुलिस के जो कांस्टेबल्स हैं या होमगार्ड से वो लाठी उठाते हैं। तो उनसे भी गुजारिश करता हूँ, लोग परेशानी के आलम में कुछ ताकत नहीं रहती है, उसके हाथ में जबान ही रहती है, कुछ ना कुछ बोल देता है। आप सब्र कीजिए, प्यार से बात कीजिए, मोहब्बत से बात कीजिए, काउंसलिंग कीजिए, उन्हें आप घर भी जा दीजिए। और मैं सभी हमारे, सबसे पहले हमारे आनेबल CM साहब का शुक्रिया अदा करता हूँ, जिन्होंने किस तरह कंट्रोल किया। आज हमारे पास कल देखिए आप 6 पेशेंट है, अब वही महाराष्ट्र देख लीजिए, गुजरात देख लीजिए, वो बहुत तेज़ी से फैल रहा है, हमारी स्टेट में बहुत कंट्रोल है।
और हम ये कोशिश भी कर रहे हैं कि हमारे स्टेट में काफ़ी लोग, कल भी मेरे घर के पास बहुत से लेबर आए थे, मैं नहीं था तो आज अखबार में पढ़ा, तो बहुत हम सीएम साहब भी कोशिश कर रहे हैं कि जितना जल्द हो सके जहाँ के लोगों को वहाँ भिजाने के लिए हमारी पुलिस डिपार्टमेंट के साथ तमाम अहदेदार उन लोगों से रिकॉर्ड हमारे पास काफ़ी है। और ख़ासतौर से सारे इंडिया में अगर कोई किसी स्टेट में लोग अगर काम करते हैं तो तेलंगाना स्टेट आज बहुत लागू। मैं बताता हूँ ఈరోజు నేను చాలా హ్యాపీ ఉన్నాను, ఎందుకంటే నా డిపార్ట్మెంట్లో ఎవరెవరు యాక్టివ్ పని చేసినా సహాయత ఇచ్చినా ఆయనకు ఈరోజు రివార్డ్ ఇచ్చారు, సర్టిఫికెట్ ఇచ్చారు. మా పోలీస్ డిపార్ట్మెంట్ అంటే ఇండియాలో నెంబర్ వన్ డిపార్ట్మెంట్, తెలంగాణ డిపార్ట్మెంట్ ఉంది పోలీస్. ఆల్ పోలీస్ ఆఫీసర్స్ని చాలా అప్రిషియేట్ చేస్తున్నాను. ప్రాపర్లీ హైదరాబాద్లో అంటే మా కమిషనర్ గారు సిపి అంజనీ కుమార్ గారు చాలా స్ట్రిక్ట్ లైన్ ఆర్డర్ మెయింటైన్ చేస్తున్నాను. సమ్ టైం నేనేం చెప్తున్నాను ఆయనకు, చాలా చాలా రిలాక్సేషన్ ఇవ్వండి అంటే. చాలా మంచి ఆఫీసర్ ఉన్నారు, చాలా బాగా పని చేస్తున్నారు. మా అడిషనల్ డీసీపీ గారు శ్రీమతి శేఖర్ గోయల్ గారు, అడిషనల్ సిపి శ్రీ అనిల్ కుమార్ సాహ్ గారు, అడిషనల్ సిపి శ్రీ డిఎస్ చౌహాన్, జాయింట్ సిపి తరుణ్ జోషి, డీసీపీ రమేష్ రెడ్డి అండ్ అడిషనల్ డీసీపీ సయ్యద్ రఫీక్ గారు, అదర్ పోలీస్ ఆఫీసర్స్, మీడియా మిత్రులకు అందరికి పేరు పెడుతో నమస్కారం, సలాము. తెలంగాణ వచ్చే తర్వాత మా అనిల్ సీఎం గారు పోలీస్ డిపార్ట్మెంట్కు చాలా ఇంపార్టెన్స్ ఇచ్చారు. పోలీస్ అంటే ఇంతకుముందు ఆ టైంలో నేను మూమెంట్లో ఉన్నారు, 2001 నుంచి చాలామంది నాతో ఆ టైం డిస్కస్ చేశారు, ఈ తెలంగాణ వచ్చిన తర్వాత ల్యాండ్ ఆడిటర్ కంట్రోల్ అవుతుంది. అంతకుముందు అప్పుడు ఉన్నాయి పోడు చీఫ్ మినిస్టర్ కిరణ్ కుమార్ రెడ్డి గారు ఒక మాట చెప్పారు, తెలంగాణ తెలంగాణ కేసీఆర్ గారు చెప్తున్నారు ఏటా డెవలప్మెంట్ అవుతుంది, పవర్ లేదు మీద మొత్తం పొరపాటు ఆంధ్రలో ఉంది, ల్యాండ్ ఆర్డర్ ఎట్లా కంట్రోల్ చేస్తారు, నెక్స్ట్ టూరిజం ఎట్లా కంట్రోల్ చేస్తున్నారు. మరి మా సీఎం గారు అంటే ఫాస్ట్ ప్రిఫరెన్స్ పోలీస్కు ఇచ్చారు, పోలీస్ అంటే బాగా పనిచేశాం. ఇప్పుడు కరోనాలో అంటే ఎవరు ఆపినా కరోనా అంటే తప్పకుండా పోలీసులు అంటే చాలా బాగా రోల్ ఉంది. మా ఆఫీసర్స్ను నేను చాలా చాలా కాంగ్రాచులేషన్ చెప్తున్నాను, తప్పకుండా పోలీస్ డ్యూటీ చాలా బాగా చేశాం. ఇప్పుడు సిపి గారు చెప్పిన కారణం నాకు చాలా దుఃఖం ఉంది, 99.9% మన ఆఫీసర్ చాలా బాగా ఉన్నారు, 0.01% ఓన్లీ 1000లో ఒక మంచి, మాకు కొంచెం పేరు మంచి రాలేదు, లాఠీ యూజ్ చేశారు, లాఠీ యూజ్ చేయొద్దు, అందరికీ నేను విజ్ఞప్తి చేస్తున్నాను. ఈ కరోనా ఉంది, రౌడీజం లేదు, ఏం లేదు, నాకు ఆఫీసర్కి అంటే మీ లాఠీ యూజ్ చేస్తే అంటే చాలా టైం నాకు చాలా పేపర్లో చదివిన తర్వాత ఆ టైం పోయినా ఈ టైంలో అంటే మీడియా చాలా అడ్వాన్స్ అయింది, వాట్సాప్ మీడియా అయింది, మీ ఏం చేస్తే అంటే ఆటోమేటిక్ రికార్డింగ్ అవుతుంది, బాగా పని చేస్తే అంటే చాలా అప్రిషియేట్ చేస్తున్నారు. నాకు చాలామంది సౌదీ అరేబియాలో అమెరికాలో ఫోన్ చేశారు, అరే మీ తెలంగాణ పోలీస్ ఎంత మంచి కంట్రోల్ చేశారు, కరోనా అంటే కంట్రోల్ అయినా మా తెలంగాణ స్టేట్ తప్పకుండా మొత్తం క్రెడిట్ మా అనిల్ సింగ్ గారికి పోలీస్ డిపార్ట్మెంట్కు పెడుతుంది, హెల్త్ డిపార్ట్మెంట్కి పాలన పని చేసినారు. మరి పోలీస్ అంటే ఎవ్రీ టైమ్ 24 అవర్స్ డ్యూటీ చేసిన డిపార్ట్మెంట్లే పోలీస్ డిపార్ట్మెంట్ పోలీస్ ఆఫీసర్లు ఉన్నారు. సీఎం గారు చాలా మనకు గాడ్ గిఫ్ట్ ఉంది నేను చెప్తున్నాను చాలా టైం, ఎందుకంటే తెలంగాణ ఇండియాలో సుఖంతో డెవలప్మెంట్ అంటే నెంబర్ వన్ డెవలప్మెంట్ మన స్టేట్లో ఉంది. మా సీఎం గారు ఏం చేశారు, మా ప్రైమ్ మినిస్టర్ గారు అంటే 12 అవర్స్లో అంటే జనతా కర్ఫ్యూ పెట్టారు. సీఎం గారు ఇమీడియట్ రాత్రి మార్నింగ్ క్యాబినెట్ పిలిచిన తర్వాత 24 అవర్స్ డిక్లేర్ చేశారు. ఏం చేశారు, ప్రజలకు ఎట్లా సహాయత ఇవ్వాలి, 1 మంత్ రాశారంటే 87 లాక్స్ రాషన్ హోల్డర్ ఉన్నాడు, కార్డు హోల్డర్ మా దగ్గర ఈచ్ కార్డు అంటే 3-5 మెంబర్ ఉంది, ఆయనకు 100% ఫ్రీ రాషన్, 1 మంత్ రాషన్ ఫ్రీ ఇచ్చారు. ఏప్రిల్లో ఇచ్చారు, మేలో ఆల్రెడీ ఎక్స్టెన్షన్ చేసేప్పుడు అది 4th-3rd ఇచ్చే తర్వాత 7th ఇచ్చినప్పుడు 4 డేస్ ఎక్స్టెన్షన్ చేసేప్పుడు సీఎం గారు 1 మంత్ రాషన్, మే రాషన్లోకి 1 మంత్ రాషన్ ఫ్రీ ఇస్తున్నారు, ఆదేశం ఇచ్చారు, ఫస్ట్ లోడ్ డిస్ట్రిబ్యూట్ చేస్తున్నారు. ఎవరెవరి దగ్గర రాషన్ కార్డు ఉందో ఆయనకు అకౌంట్ నెంబర్ ఉండే 1500 రూపీస్ ఇస్తున్నారు, అప్రిల్లో ఇచ్చారు, మేలో ఇస్తున్నారు. ఎవరి దగ్గర రేషన్ కార్డు లేకుంటే పోస్ట్ ఆఫీస్ ద్వారా 1500 రూపీస్ పర్ మంత్ ఇస్తున్నారు. తప్పకుండా సీఎం గారు ఎంత మంచి పని చేశారు, 100% మొత్తం స్టేట్లో అంటే కరోనా కంట్రోల్ అయింది అని మన స్టేట్లో. నిన్నటంటే ఇంత 6 పేషెంట్ ఓన్లీ డే బై డే అంటే డిక్రీజ్ అయింది, ఇది మొత్తం అంటే కంట్రోల్. కరోనా ట్రీట్మెంట్ ఎవరి చేతిలో లేదు, సీఎం చేతిలో లేదు, పిఎం చేతిలో లేదు, ఎవరి చేతిలో లేదు. కరోనా కంట్రోల్ చేయాలి అంటే ప్రజా చేతిలో ఉంది. మీ లాక్డౌన్ అంటే డిక్లేర్ చేసిన తర్వాత ఇంట్లో ఉండాలి,
ఇంట్లో బయట వస్తే అంటే సమ్టైమ్ పోలీస్ దండ యూజ్ చేశారు. యూజ్ చేయాలి లేకుంటే అమెరికా ఎట్లా అయింది? చాలా మంది రెగ్యులర్ అంటే 1500 మంది చనిపోతున్నారు. తప్పకుండా మా తెలంగాణలో అంటే చాలా బాగా కంట్రోల్ చేసిన అంటే మా సీఎం గారు ఆదేశంలో అంటే పట్టాలని కాంప్లైంట్ చేశారు. కొంచెం పర్చా 1% ఇస్తాం పోలీసులో అంటే 0.01% పర్చాలని అంటే 1-2% ఉన్నారు. అది మీ రెస్పాన్సిబిలిటీ మనది. ఎందుకంటే నేను ఒక మాట చెప్తున్నాను. నేనే మనకు ఆ ఫోన్ వచ్చింది సిపి గారు. ఫోన్ వచ్చి ఒకసారి మనకు ఫోన్ చేసి చెప్తున్నాను, మా భార్యలో కంప్లైంట్ చేస్తున్నాను సార్, ఏం చేయాలి, ఎక్కడ పోలీస్ స్టేషన్లో పోవాలి అంటే. ఎందుకు మరి బయట పోయి వస్తే అంటే ఇంటిలో ఇంటారెక్టర్ ఎందుకు మనకు? ఫస్ట్ పోయిన సర్వెంట్ కార్డులో స్నానం చేసిన తర్వాత ఇంటిలో అలౌ చేస్తున్నాం. ఎడ్యుకేటెడ్ మనిషి అంతా ఎంత ప్రికాషన్స్ తీసుకుంటారు? ఓల్డ్ సిటీ అంటే ఇక్కడంటే కొంచెం ఎడ్యుకేషన్ లేకుంటే రెగ్యులర్ పని చేస్తున్నారు. ఇది ఎడ్యుకేషన్ రెస్పాన్సిబిలిటీ, మా గవర్నమెంట్ రెస్పాన్సిబిలిటీ ఉంది. ఇండిపెండెన్స్ తర్వాత 70 ఇయర్స్లో మా దగ్గర ఎడ్యుకేషన్ ఇవ్వలేదు. అది పాత గవర్నమెంట్ అంటే మా సీఎం గారు వచ్చిన తర్వాత ఎస్సీ ఎస్టీ బీసీ మైనారిటీకు బాగా ఎడ్యుకేషన్ ఇస్తున్నారు. ఇప్పుడు మైనారిటీలో 78 పిల్లలు అమ్మాయి అబ్బాయి అంటే స్కూల్లో బాగా చదువుతున్నారు. ఎడ్యుకేషన్ రెస్పాన్సిబిలిటీ గవర్నమెంట్ రెస్పాన్సిబిలిటీ ఉంది. అది రెస్పాన్సిబిలిటీ ఫుల్ఫిల్ చేసిన ఉన్నారంటే కేసీఆర్ గారు ఉన్నారు. అలాగే నేను అందరికీ ఒకటి మాట చెప్తున్నారు, 100% ఎక్కడికి ఇట్లా ఇన్సిడెంట్ జరిగాయంటే పోలీస్ డిపార్ట్మెంట్ ఎంత మంచి సర్వీస్ చేసినా అక్కడ ఎక్కడికి ఇవ్వలేదు. చాలామంది మా సౌదీ అరేబియాలో ఫోన్ చేసినా ఇప్పుడు అంటే వాట్సాప్ మీడియా అయింది. ఒకటి లాఠీ యూజ్ చేస్తే అంటే ఇమీడియట్ మొత్తం వరల్డ్లో అంటే మొత్తం ఫారెన్ కంట్రీస్లోకి పెడుతుంది. అదే 50 తెలంగాణ పోలీస్ కేసా మారి ఇస్తే తమాం పోలీస్ ఆఫీసర్ వ్యాపార్లో తీసుకో రివార్డ్ సర్టిఫికెట్ మిలా కామ్ కరే జో అదర్ స్టేట్స్ ఇండియాకి చెప్పి 27 స్టేట్స్ లోక్ ఆకర్ యహాన్ పర్ రోజ్కి హాసిల్ కర్ రహే క్యోంకి లోక్ కహతే సబ్సే పీస్ హై తో హమారే స్టేట్ మే క్రామికల్ కమ్ సే కమ్ కిరాయే మే ఘర్ మిల్తా హై తో తెలంగాణ మిల్తా హై ఖానే కే లియే కమ్ సే కమ్ జో ఖర్చా ఆతా హై తో తెలంగాణ స్టేట్ మే ఆతా హమారే సీఎం సాహబ్ నే బాజాబ్తా ఏక నంబర్ భీ దియా హై 211 కా ఆల్ వన్ కా 040 కా జిస్మే ఆప్ ఫోన్ కర్నే పర్ ఘర్ బైఠే ఆప్కే ఘర్ తక్ లాకే सप्लाई कर कोई फूड कर रहे हैं तो वो सिर्फ तेलंगाना स्टेट है, तेलंगाना के सीएम साहब है. आज मैं तमाम हमारे पुलिस के बड़े अहदेदार हैं और तमाम पुलिस के जो भी ऑफिसर्स हैं जिस जिसको रिवार्ड मिला है दिल्ली गर्व से मुबारकबाद देता हूँ और मीडिया भाइयों का भी शुक्रिया करता हूँ. देव कदा तरवा सिटी पुलिस 12,000 स्ट्रेंथ हुंदी. 12,000 स्ट्रेंथ 99.9% ऑफिसर्स चाला मंचिगा वर्क चेस्तुन्नारु, चाला मंचिगा वर्क चेस्तुन्नारु. బట్ ఈ సిచ్యువేషన్లో 1-2% ఆఫ్ తప్పు వస్తే అంటే ఇదే హైలైట్ ఎక్కువ అవుతుంది, అవును కదా? సో దట్ ఈస్ వై ఇది మీ రెస్పాన్సిబిలిటీ. మీ అంటే మీరు 4% ఒక ప్లేస్లో డ్యూటీ చేస్తున్నారు, ఒక చెక్ పోస్ట్లో 4 అంటే కలిసి ఒక సేమ్ స్పిరిట్ ద్వారా చేయాలి. ఈ 4% 1% మిస్టేక్ చేస్తే అంటే అందరికీ బ్లేమ్ వస్తుంది. సో ఇది మీ రెస్పాన్సిబిలిటీ టు చెక్ ఇట్. బాబు ఎట్లా కాదు ఎట్లా కాదు మీరు కన్విన్స్ చేయండి, వార్నింగ్ ఇవ్వండి. బయటకు వస్తారంటే దే ఆర్ నాట్ పెద్ద క్రిమినల్ లేవు కదా, రౌడీ లేవు కదా, ఒక హౌస్ బ్రేకర్ ఆఫెండర్ లేవు కదా. బయటికి వచ్చారు ఓకే, మీరు గట్టిగా వార్నింగ్ ఇవ్వండి. బట్ అన్నెసెసరీ బీటింగ్ ఎనీబడి ఈజ్ నాట్ గుడ్, ఇట్ ఈస్ నాట్ అట్ ఆల్ గుడ్. ఇది మైండ్లో పెట్టాలి. ఈ సిచ్యువేషన్లో ఎంత క్రైసిస్ సిచ్యువేషన్లో నేను చూస్తున్నాము లాస్ట్ 1 మంత్లో. ఒకటే ఈ పోలీస్ డిపార్ట్మెంట్ కాదు, అన్ని డిపార్ట్మెంట్లో, ఫైర్ డిపార్ట్మెంట్లో, మన హోమ్ మినిస్టర్ గారు కంట్రోల్లో 6 or 8 డిపార్ట్మెంట్స్ ఉన్నాయి. ఎక్కువ పదార్థం సార్, సో 6-8 డిపార్ట్మెంట్స్ ఉన్నాయి. సో ఫైర్ డిపార్ట్మెంట్ కూడా స్వయంగా హోమ్ మినిస్టర్ గారు ప్రతి ప్లేస్లో ఒక ఇంటీరియర్ ఏరియాలో పెట్టి వెళ్ళి ఒక కెమికల్ మిక్స్ చేసి స్ప్రేయింగ్ ఎట్లా జరుగుతుంది, శానిటేషన్ ఎట్లా ఉంది స్వయంగా చూస్తున్నారు. అంటే దట్ ఈస్ లైక్ ఏ షోయింగ్ ఎవ్రీథింగ్. అంటే గవర్నమెంట్కి ఏం కన్సర్న్ ఉంది? గవర్నమెంట్ ఈజ్ సో కన్సర్న్ ఫర్ పువర్ ఆఫ్ ద పువర్ పర్సన్. ఒకటే భోజనం కోసం కాదు, ఈవెన్ ఇది ఇన్సెక్ట్స్, వర్మ్స్ అన్ని ఎవ్రీథింగ్ షుడ్ బి క్లీన్. ఆల్మోస్ట్ 4-5 ప్లేస్ నేను స్వయంగా చూసాము, నేను కూడా పార్టిసిపేట్ చేశాము, హెచ్ఎం గారు కూడా పార్టిసిపేట్ చేశారు. సో దిస్ ఈజ్ అంటే ఏంటి, ఇది ఒక మెసేజ్ పోవాలి. ఒక గవర్నమెంట్కి తరఫు నుంచి ఒక మెసేజ్ పోవాలి, ఒక హోమ్ మినిస్టర్ గారి తరఫు నుంచి ఒక మెసేజ్ పోవాలి దట్ మనం వాట్ ఈస్ ఇన్ మై హార్ట్. ఒక సింగిల్ స్ప్రే ద్వారా హోమ్ మినిస్టర్ గారు ఎన్ని ప్లేస్లో చేస్తారు? దట్ ఈస్ నాట్ ఇంపార్టెంట్. వాట్ ఈస్ ఇంపార్టెంట్, ఏ మెసేజ్ పోవాలి, దట్ హోమ్ మినిస్టర్ హిమ్సెల్ఫ్ ఈస్ డూయింగ్ ఇట్. సో ఎందుకు చెప్తున్నాము, మీ యాక్టివిటీస్లో కూడా ప్రతి కానిస్టేబుల్ ఆఫీసర్ ఏం చేస్తున్నారు? ఒక మెసేజ్ పోవాలి, ఒక మెసేజ్ పోవాలి దట్ నేను మీకోసం ఉన్నాము.
నేను మీ సేఫ్టీ కోసం ఉన్నాము, నేను మీ వెల్ఫేర్ కోసం ఉన్నాము, నేను మీ ఫ్యామిలీ వెల్ఫేర్ కోసం ఉన్నాము. ఇది మైండ్లో పెట్టాలి. ఫ్రెండ్స్, మీరు టీవీలో న్యూస్ పేపర్లో అన్ని ఐటమ్ చూస్తున్నారు. స్టేట్స్లో సిచ్యువేషన్ చాలా చాలా ఖరాబ్ అయింది. మహారాష్ట్రలో మీరు చూడండి, మహారాష్ట్రలో ఇండియాలో నంబర్ వన్ ఫిగర్ ఉంది. మహారాష్ట్రలో ఒక స్లమ్ ఏరియా ఉంది, ధారవి, విన్నారా మీరు? ధారవి, ధారవి ఒకటే, ధారవిలో మోర్ దాన్ 100 కేసెస్ అండి, చిన్న ఒక స్మాల్ ఏరియాలో. సో ఎందుకు చెప్తున్నాము, మన ఒక సైడ్ ఛాలెంజ్ కూడా ఉంది, ఒక సైడ్ రెస్పాన్సిబిలిటీ కూడా ఉంది. ఒక ఛాలెంజ్ ఒక రెస్పాన్సిబిలిటీకి బ్యాలెన్స్ చేయాలి, దట్ ఈస్ సక్సెస్. ఒక ఎక్స్ట్రీమ్లో పోతే దట్ విల్ నాట్ బి గుడ్. మన కమ్యూనిస్ట్ స్టేట్ కాదు కదా, చైనా కాదు కదా. చైనాలో ఏమవుతుంది ఎవరికి తెలియలేదు. ఈ అందరు ప్రెస్ మ్యాన్ కెమెరా మ్యాన్ ఇక్కడ అక్కడ తిరుగుతున్నారు కదా, అతనికి బ్రదర్స్ ఉన్నారు చైనాలో, అడగండి ఏమవుతుంది. జీరో, ఏమి ఇన్ఫర్మేషన్ రాదు చైనాలో. ఏమవుతుంది, నో ప్రెస్ అలౌడ్, నో కెమెరా మ్యాన్ అలౌడ్. ఇది కమ్యూనిస్ట్ కంట్రీ ఉంది, బట్ మన కమ్యూనిస్ట్ కంట్రీ కాదు కదా, వీఆర్ డెమోక్రసీ. డెమోక్రసీ అంటే ఎవరు సుప్రీం ఉన్నారు, పబ్లిక్. పబ్లిక్ ఇంట్రెస్ట్ ఇస్ సుప్రీం. సో ఈ సందర్భంలో పబ్లిక్ ఇంట్రెస్ట్ ఆల్వేస్ పైన పెట్టాలి. పబ్లిక్కి హార్ట్లో ఏముంది, పబ్లిక్కి మైండ్లో ఏముంది, పబ్లిక్కి ఏం ఫీలింగ్ ఉంది, ఇది చాలా ఇంపార్టెంట్ ఉంది. ఒక క్రైసిస్ సిచ్యువేషన్లో ఓన్లీ రిసోర్సెస్ విల్ నాట్ హెల్ప్. లోపలంటే స్పిరిట్ ఉండాలి, ఎంథూజియాజం ఉండాలి, ఒక ఇంటర్నల్ బలం ఉండాలి. దట్ విల్ కమ్ ఓన్లీ విత్ మీరు సొసైటీ కలిసి ఫైట్ చేయాలి. నెక్స్ట్ చర్చినాక రాజు, ఈసా అబ్దుల్ అజీజ్, పలక్ అర్జున్ పటేల్, రమేష్. చార్మినార్, కామాటిపుర, సయ్యద్ అజీముద్దీన్, ఏఎస్ఐ వీరితం లక్ష్మణరావు, సంతోష్ నగర్ ఆనందరాజు, సంతోష్ నగర్ శ్రీధర్, నవీన్ కుమార్, బాలకృష్ణ, రాజశేఖర్ రెడ్డి, ప్రవీణ్ నాయక్, మాదానపేట్ సతీష్, సాంబశివారెడ్డి, Thank you.
भवानी नगर जनार्दन रेड्डी नरसिंह बहादुरपुर इंस्पेक्टर दुर्गा प्रसाद चंद्रायकोट इंस्पेक्टर रुद्रभास्कर चंद्रायकोट इंस्पेक्टर के एन प्रसाद वर्मा इंस्पेक्टर अंजनी मुगलपुर एसआई संदीप रेड्डी मुगलपुर एसआई पेटागौड़ मुगलपुर एसआई नसीम बेग जुड़ गया था सर बीच में कट गया था।